하이 굿볼. 하이. 오케이. 우샤. 여기 형님 여기. 나이스. 자 형님 초이스 이거 오케이. 아야 잘 쳤다. 깔끔하네. 어서오세요. 저 이제 안 된지 한 이제 2달 넘었네. 도로 할까요? 도로 할까요? 오케이. 좋아. 오케이. 아이고 왕이 나이스 했다. 반쯤 잡았다. 뭐 빠졌어. 담배가 왜 생명줄. 엄벌. 자 형님 좋은 볼. 오케이. 나다오. 우샤. 형님 바로 꽂자. 파울. 형님 뛰지마. 더 힘 빼지마. 자 형님 초이스 이거 오케이. 나이스. 좋다. 1-4-3루 어서오세요. 카톡에서만 말하지 말고 여기도 말해야. 카톡에 나 아무 말도 안 하는데 얘 제일 시끄럽잖아. 하이. 오케이 아웃. 점수 줘. 괜찮아. 줄 거요. 진욱이 형 몸빵 괜찮았어. 희생정신 좋아. 커버 좋았어. 자 컨택 좋아요. 오케이. 오케이 아웃. 세이비가 까비 괜찮아. 어서오세요. 자 형님 수비 믿고. 나이스.
좋은 볼, 좋은 볼. 자, 이쪽 그대로. 나이스. 오케이, 오케이, 오케이. 견제 좋다. 그대로, 그대로. 괜찮아, 괜찮아. 투투, 투투. 아, 야. 잡았다. 생각보다 멀리 갔다. 나 앞에 떨어지는 줄 알았다. 굿볼 형님, 굿볼. 좋았어. 내가 편하지. 좋았어, 좋았어. 타점 이게 정타가 안 나오잖아. 이거 다 이건 먹히고냐. 이거 잘 친 거 아니야. 먹힌 거야. 수비하기 편하잖아. 아니, 먹혔는 줄 알았는데, 먹혔는데 공이 좀 멀리 갔어. 나 내가 안 넘어갈 줄 알았어. 내가 넘어가서 떨어질 줄 알았어. 내 공이 약해서 그래. 공 좋아. 이게 내 안쪽이지. 공 좋아. 자, 가보자. 챌린지 화이팅! 하이! 하이! 좋은 볼! 오케이, 오케이, 오케이. 누가 저것만 같다. 자, 형님, 이거 어때? 오! 너무 들어갔다, 너무 들어갔다. 예. 나 아직 갔어. 어서오세요. 가자! 천천히 형님, 천천히. 수비 몇 개면 돼. 오케이, 그렇지. 우샤. 오케이. 오케이. 야, 왜 던져? 거기 왜 던져? 나이스 라이트! 어서오세요. 자, 1-4-1로! 하이! 하나 더! 하이야! 우! 좋은 볼, 좋은 볼, 형님. 자, 아임 흔들고. 발! 자, 아니면 흔들고. 오케이. 아이고, 코스 뒤졌는데. 와, 이거 무조건 서드 아니면 숏 땅볼인데.
땅에 여기 한번 갈까? 오케이 오케이 오케이. 그대로 그대로. 아우! 공을 왜 자꾸 놓치냐? 까비. 자, 줄 거 줬다 생각해. 투투투투 타자 잡자 형님. 여기 여기 오케이. 투아웃. 야 이사 내가 퍼스트. 아 아깝다. 힘 빼지마 힘 빼지마. 잘하고 있어 형님. 오케이. 랩스 좋다. 요거는 안타성이었다. 응. 아 우리 갑태 형 잘 던져. 시끄러워. 수비 믿고 던지면 되지 뭐. 그래서 넘어갔다. 고기를 잡았는데 아이스.